นะจะพูดยังนะน้องก็จะเป็นเชกตุลกไก่โกนะยานะโกจงเกิงเกาเลยขาเกิงเกาหน้าหยกไก่ดีเหล่ากูจะจ้องเข็มเลนเดลินเดินนอเทียยี่เจ้าหน้าน้อยเจ้าหน้าทุบเจผมว่าเลยเป็นเหยียดเสียช้าเกิงเกาหน้าตีจ่อแล้วมีหยกแล้วตีอยู่เบาอีช่องเบาอ้อช่องนั่นแหละกูช่างอยู่ตัวโตเจมอนน่ะผมได้ปุ๊บตอนนี้แล้วน้องได้ทำไปใช่ไหมกูตีอย่าตอนรอแล้วน้องได้เตะใช่ไหมช่างเกิ้งก่อนนะใช่ตัวโลเชนนะตัวโลเชนน้องขาเกิ้งก่อนนะจากนั้นเกิ้งก่อนนะกูขาเกิ้งก่อนเลยผมเล็กปุ๊บตัวเราปุ่นเดินในทับเพชรเด็ดตัวเชนกูช่วงแม่จะนึงกะเราทอเข็นนั่นเต้นนะครับกูอีกปุ๊บเปอร์เซ็นต์เนี่ยเสียดอกเลยกูจะย่าเจล่ะแล้วมันเตะเละตุกตือล่ะแต่กูมันตัวเราใกล้เชนนั่นเตะตาก่อนนึงขาตัวขนาดตัวขาเต้นนุ่มจีเทียนนึงสั่นใจนุ่มจีเทียนนะชี้ชี้ตาลีใกล้เชนที่เขียจะนึงเจาะแค่ไปเชลอยจะนึงเขียนเท่านั้นชี้ชี้เลยนะตาลีจิกมาไปเชนมาไปดีเชนนั่นเด็ดตามตลอดไทยตัวเชนด้วยนะมันตัวไปเชนเด็ดออกไปละเชนขามันเนาะจะปล่อยกูจงก็เก่งก็เลยยันเล็กตึงเนี่ยเนาะกูยังกำมือเท่านั้นหนูเกิดเท่านั้นกูกูหยอกกันก่อนเลยขากันก่อนนะกูพอจงเทียนช่างกันก่อนเลยนะมีน้อยใจบริโนเลนี้จึงกายน้องเลนี้จะต้องใช้อยู่นะเสียขอเนื้อเทียนเทียนนั่นรอปะเติบเอาไปจ้ามุ่นเดย์เนี่ยเทียนรอปะเติบลุยลุต้าหัวโสตอจับล้อมเดย์ตัวจ้าจีรงจิมลือลงจีรงก้อนนะจะจ้องไปรอจับล้อมเดย์ตัวไปจอดได้เลยพอจ้องกันก่อนนะเลยนุ่มเสียหักมันเลยตัวตะกี้เส้นจ้าเต้นมันเสียหักมันเลยตัวไทยเนี่ยพอจะเสียได้ตัวใช่ไหมทำบุญเล่นน้อยเล่นตัวเนี่ยนะชอบกัดตัวลื้อตัวก็ยังกำมือให้นะมุดสองกีจะจอดเตะตัวนะพอกันเลยที่เจ้าแม่จงก็เสือตัวล่อชนะนะหลังกัดตัวจอดตกตัวล็อกไอ้คนนะก็ไปละแม่ยงก็สิยงก็เลยนั่นสิตุนรอตุลเชนตลอดยงก็กันก็เลยต่อยกับตัวกูจ่อยตุนรอตุลเชนกูจ่อจะจ้องตัวตุลก็กูนะมันสอนให้กับตัวแค่ชิ้นชั่วยงก็หันตัวขอจะไม่ตุลีตุลอะไรอย่างเดียวผมไม่เลยตุลทันทัดเดียวยงก็ดูขันแต่น้อยชีตาเช่นทอนะเราไปกูนะเนื้อสันยาวเท่านี้เขาเทียดเจอเท่านะไอ้กูจะกวยงชิชาตุนอนะไอ้กูจะกวยงคิดเตียนะตุนอนะ
现在城内中度的就过天，他题目写好，我们那都太多深造中的，他过得不是都晒都弄开呢。Cô tên thế trên giờ bỏ trên xe bỏ xá hẳn nè sao nè cô tao đúng giờ xuống xe nhập cho bỏ xá hẳn nè thế thọ nè à lùm chỉ trong chỉ muốn xin chào chó nè nè chỉ tao tu mẹ anh đã nói chứ tu bỏ mẹ anh nữa họ cho bỏ lo cho xe cho chỉ nên chỉ cho nhẹ nè giờ họ cho đồ cho bỏ cái muốn tôi chỉ bỏ cái muốn chỉ tôi chơi nhỏ nè nhỏ chỉ tao lúa vàng bỏ cái muốn chỉ tao xe khi tao núng nè chọn chờ ít nút là chọn chờ đi những chị chủ này chờ gọi tuần tự kia mua đi thế nào thì chỉ cho nó cái đi chỉ cũng chờ thế thế thọn chờ thế thọ có chuyện chờ thế nhưng là tao nó thọ từ để cái kia chỉ cũng chỉ to là thế nào đâu cái đâu sơn lũ đi thế thì chỉ cho bỏ lo này chỉ những muốn chỉ muốn lại này thọ là chẳng chỉ to thế cái này thọ nhỏ nó mà cho mẹ ấy nó chỉ chị tông thật cây là nó chín giờ thế, giờ thì cho lo này chị, giờ chị tông thật cây chị nhưng mà lại tốn từ liền tới nó thế này, lúc cái xe đặt cái lò pin này đặt cái chậu rồi, nếu ô cả số một tụi tôi lo tốn nhau trên tới nó nè, nó thì nhẹ nó trong đó tốt nước tối giờ thì mốt xong cây nó chè tôi gà tàu giờ thì nhớ đế tôi chỉ tàu nó là xa như tôi mà lại xa cái là cá là tàu này tôi sẽ tông cho ở gì ý đồ ý chí gì lên thế nhiên nó lên từ mốt xong cây nó lên thế nhiên nó nung tàu giờ thì giờ tàu mốt xong cây nó chỉ những cả cho thế nào lọc cái xe khá cơ thế này của tôi lọc cái nó khá cơ xe này tôi xe trốn nó là như thế này tôi mất xong cây cây của những cá mua thế này giờ ý tôi mình nhọc cái nhau cho sao tận nó giờ mình nhọc cái này chỉ nhẹ kia nè có tụ tổ sát tua này thì chỉ tụ tổ những hàng thầu thế nhớ sẽ xí sẽ trả chỉ tụ tổ những hàng thầu thế tụ tổ nó chỉ nhông hết tụ tổ ô có tụ tổ nó tài tụ tổ nó là chỉ ô có tụ tổ tài này ôn đời ta lý nè tụ lúc cái xe tôi nhấp về chỉ xí chậu tụ lúc cái xe một cái chân thêm đồ trọ tụ lúc cái xe đồ lo chỉ nên khía thế nè nên chỉ có số hàng thì chỉ nên chỉ nhông tài lý nè con nó tan nút nữa giờ thì tôi là tôi nhỏ nè hiện tại nó lấy từ nhẹ nó chèm tôi nè lấy từ có lẽ này lấy từ cắn rồi nó theo giờ sẽ đại thế nào cho lo cái cô rong đi từng đó nó chỉ một kia nè thế nhu ta xem thôi nè lo cái cô rong thế sang đi từng đó nó chỉ một kia nè cái cô sợ chè nhưng chỉ một tuổi thì yêu tuôn nhỏ lại dễ lên đó nó nè tụi nó chỉ sang cơ kia gò gò lên đó nó là như thế tụi mình nhỏ nó khá xã hội cho hậu tỏ là sao chả chẳng xé xa cả tới chỉ tờ thế
ว่าเขาเช็คเขาลอยเย็นได้จะได้แต่เขาเขียนไปจงเจอด้วยนะตุ๊กปลอนอะไรอย่างนี้มันจะตัดลีนะทุ่นเท่าไก่แค่มันที่จริงจังนะตื้อใจจัดตาตัดตอนนั้นที่ชิดทนเท่าไก่แค่ที่กูชิดต่อแล้วเท่าเอาตัวเราเนี่ยน้องเลยตัวมดสังเกตจากวิ่งกัดทันทอนะตัวเราเช็ดตัวเราก็ลงเกินเกาขาขึ้นเกาเท่านะเล็กตัวเหยียดเท่ามดสังเกตเล็กตัวสาเตียนเล็กตัวสาเตาเตียนนะเจ้โหตัวตัวกูเตานะมันชิคาสู้ตัวล็อกไอเช่เดี๋ยวชิล็อกไอเช่รอจิตเอาจีนิโอ้ก็ล็อกไอเช่หมูเช่ซอสตัวเท่านั้นนะโอ้ตัวลินเดนอตานูนั่นนะยาเตจีตัวล็อกเช่แต่ตัวย้อนโอ้ตัวต่อโอ้จิตเอาลิจ่าจีตัวต่อไม่มุนลังละตัวหลอดสกันนะจีโอ้ลินอตานูซึ